بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ބަރަކާތްތެރި ރަމަޟާން މަހަށްފަހުގަ އަޅުގަނޑުމެން މި ފެށީ ދަރުސް ސިލްސިލާއެއް މި ޝައްވާލް މަހުގެ ހަ ރޯދައިގެ ތެރޭގަ ކޮންމެ ދުވަހެއްގެ އަސުރު ނަމާދަށްފަހުގަ އަޅުގަނޑުމެންނަށް ކޮންމެ އެނގެން ޖެހޭ އިސްލާމް ދީނުގެ މަތިވެރި ރުކުނަކާ ބެހޭ ގޮތުން ބޭނުންވާ ބައެއް މަޢުލޫމާތު ހިއްސާ ކުރުމަށްޓަކައި. އަދި ޝައްކެއްނެތް، ޒަކާތަކީ އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. އިސްލާމީ ޝަރުޢުގެ އަޅުކަމުގެ ތެރޭގަ ލެއްވިފައިވާ މަތިވެރި އަޅުކަމެއް. ކޮންމެ އަޅުކަމަކީ ވެސް އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަ ގޮތަށް ކުރެވިގެން ނޫނީ އެ އަޅުކަމެއް ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އެއީ އަޅުކަން ގަބޫލު ކުރުމުގަ ދެ ޝަރުޠެއް ޢިލްމުވެރިން ބަޔާން ކުރާފައި، ﷲ އަށް އިޚްލާޞްތެރިވުމާއި، ޝަރުޢުގަ ބަޔާން ކުރައްވާފަ ގޮތަށް އެ އަޅުކަމެއް ކުރުން. އެއީ ކީރިތި ޤުރްއާނުގަ ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުގަ ބަޔާން ކުރެވިފައިވާ ގޮތަށް އެ އަޅުކަމެއް ކުރެވިގެން ދިޔުން. އެއީ ނަމާދު ކަމުގަ ވިޔަސް، ޙައްޖު ކަމުގަ ވިޔަސް، ރޯދަ ކަމުގަ ވިޔަސް، އަދި ޒަކާތް ކަމުގަ ވިޔަސް، ކޮންމެ ކަމެއް ވެސް އޮންނަން ޖެހޭނީ ޝަރީޢަތުގަ އަންގަވާފަ ގޮތަށް. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ނަމާދު ވާޖިބުވެގެން، އެ ނަމާދު އެއީ އިސްލާމްކަމުގެ ރުކުނެއްކަން އެނގި، އެ ނަމާދު ފަރުޟު ފަސް ނަމާދަށް އަޅުގަނޑުމެން ރައްކާތެރިވަމުން ދާއިރުގަ، އަޅުގަނޑުމެން ތެރޭ ބައެއް ބޭފުޅުން އެބަ ތިއްބަވާ ހަމަ ނަމާދު ފަދައިން އިސްލާމެއްކަމުގަ ވުމަށް އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރާ ޒަކާތުގެ ފަރުޟާ މެދުގަ ޣާފިލުވެފަ ތިބޭ ބައެއް. ޒަކާތް ވާޖިބުވަނީ ކިހިނެއް ވެގެންތޯ؟ އެ ޒަކާތް ވާޖިބުވުމުން އަޅުގަނޑުމެން ޒަކާތުން ދޭންޖެހެނީ ކިހާ މިންވަރެއްތޯ؟ އެ ޒަކާތް ޙައްޤުވާ ބަޔަކީ ކޮބައިތޯ؟ އަދި އެ ޒަކާތުގެ ހިސާބު އަޅުގަނޑުމެން ހަދާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަކީ، ވަރަށް ގިނަ މީހުންނަކީ މަހު މުސާރަ ލިބޭ މީހުން. މަހު މުސާރައިން އަޅުގަނޑުމެން ޒަކާތް ދޭނީ ކިހިނެއްތޯ؟ ޒަކާތް ވާޖިބުވާނީ ކިހާވަރެއް ވީމާތޯ؟ އެ ހިސާބު އަޅުގަނޑުމެން ހަދާނީ ކިހިނެއްތޯ؟ އަދި އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުންނަކީ ވިޔަފާރި ކުރާ މީހުން. ވިޔަފާރީގެ މުދަލުގެ ޒަކާތް އަޅުގަނޑުމެން ހިސާބު ކުރާނީ ކިހިނެއްތޯ؟ އޭގެ ނިޞާބު އަޅުގަނޑުމެން ބަލާނީ ކިހިނެއްތޯ؟ އެ މުދާ އަޅުގަނޑުމެން އަގު ކުރާނީ ކިހިނެއްތޯ؟ ވިޔަފާރި މުދަލުން ޒަކާތް ނެރޭނެ ގޮތް. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ފައިސާ އެބަހުރި އެކި އެކި ސްކީމްތަކުގަ ބެހެއްޓިފަ. އަޅުގަނޑުމެން ތެރެއިން ސަރުކާރު މުވައްޒަފުންނަކީ އަދި އެނޫން ވެސް އަމިއްލަ ފަރާތްތަކުގަ ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކަކީ ވެސް މިއަދު ގާނޫނީ ގޮތުން ލާޒިމް ކުރެވިގެން އެމީހުންގެ ފައިސާ ޕެންޝަން ސްކީމެއްގަ ރައްކާ ކުރެވޭ އެއްޗެއް. އެ ސްކީމުން ބަހައްޓާފަ ހުންނަ ފައިސާއިން ޒަކާތް ދޭން ޖެހޭނެތޯ ނުޖެހޭނެތޯ؟ ދޭން ޖެހޭނަމަ ކިހިނެއްތޯ އަޅުގަނޑުމެން ހިސާބު ކުރާނީ ބަލާނީ. އަދި ހަމަ އެނޫން ވެސް ކުންފުނިތަކުގަ ހިއްސާދާރު، ހިއްސާ ގަނެފާ މީހުން، ކުންފުނިތަކުގެ ހިއްސާ ފަރާތްތަކުން ޒަކާތް އަޅުގަނޑުމެން ދޭނީ ކިހިނެއް؟ އެ ޒަކާތް ވާޖިބުވާނީ ކޮން އުސޫލަކުންތޯ؟ ޒަކާތް އަގުކުރާނީ އަޅުގަނޑުމެން ކިހިނެއްތޯ؟ މީ އަޅުގަނޑުމެން އެ މައްސަލަތަކެއްގަ ގުޅިފާ ހުރި މައްސަލަތައް. އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ އަފްރާދުން އޭގެ ތެރޭ ގުޅެމުން ދާ މައްސަލަތައް އަޅުގަނޑުމެން އެނގެން ޖެހޭ. މިއަދު ދައުލަތުން އެބަ ޓެކްސް ނަގާ. ޓެކްސް އަޅުގަނޑުމެންގެ މުދަލުން، ވިޔަފާރި މުދާތަކުން ޓެކްސް ގޮތުގަ މީރާއަށް ޓެކްސް ނެގީމަ، އެއީ ޒަކާތްތޯ؟ ޒަކާތް ނުދީ ފުދޭނެތޯ އެ ޓެކްސް ދައުލަތުން ނެގީމަ؟ އެއީ ހަމަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް ބޭފުޅުން އުފައްދާ ސުވާލެއް. ބޭފުޅުން ވިދާޅުވޭ ތިމަންނަމެން ޓެކްސް އެބަ ދައްކަވޭ. އެހެންވީމަ، ޒަކާތް ދައްކާކަށް ނުޖެހޭނެ. މީ ހަމަ ސުވާލެއް އުފައްދާ. އަދި އަނެއްބައި ބޭކަލުން ގަބޫލުކުރާ ގޮތުގަ ތިމަންމެންނަކީ ފައިސާގެ އަހުލުވެރިން ކަމުގަ ވެފަ، ތިމަންނަމެންނަކީ އަބަދުވެސް ފަގީރުން މިސްކީނުންނަށް އެހީ ފޯރުވާ ބައެއް. މީސްމީހުން ބޭރު ގައުމުތަކަށް މި ބޭސް ކުރަން ފަރުވާ އައީމަ ތިމަންނަމެން އެބަ ދެމޭ ލާރި އެމީހުންނަށް. ދެކޮޅު ޓިކެޓް އެބަ ދެމޭ، ހުންނާނެ ޚަރަދު އެބަ ދެމޭ. އެހެންވީމަ ތިމަންނަމެން އަބަދުވެސް މީހުންނަށް އެހީ ފޯރުވާ ފަގީރުންނަށް އަޅާލާ ބައެއް. ތިމަންނަމެން ޒަކާތް އަބަދުވެސް ނެރެވި ނެރެވޭ ހުންނާނެ. ޒަކާތަށް ވަކި ހިސާބެއް ހަދާ ވަކިވަރެއް ނުނެރުނަސް އެ ހިސާބު ފުދޭނެ. އެގޮތަށް ފުއްދާލަން ތިބޭ ބަޔަކުވެސް އެބައުޅޭ. އެކަމަކު ހަމަ ފަރުޟު ފަސް ނަމާދު ކުރޭ. ވަރަށް ގިނަ މީހުން. އެ އަސްލު ހަގީގަތުގަ މި ޒަކާތަކީ އަޅުގަނޑުމެން އެއާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުން އޭގެ ތެރޭގަ ޒަކާތް ވާޖިބުވޭ. އެހެންނަމަވެސް އޭގެ ޙުކުމާ މެދު ޣާފިލުވެފައިވާ އެއްޗެއް. ވަރަށް ގިނަ މީހުން މިއަދު ޓެކްސްގެ ޙުކުމްތައް އެބަ ދަސްކުރޭ. ދަސްކުރަން ޖެހިފަ އޮތީ. ވާގޮތަކީ ނޭނގި ހުއްޓާ މީހާ އެބަ އޭގެ ތެރޭގަ މެކި މުޅި މީހާގެ ވިޔަފާރި ބަނގުރޫޓު އެބަދޭ. އެހެންވީމަ އޭގެ ކަވި މައްސަލަތަކަށް ދާންދެން އަޅުގަނޑު އެބަ ދަސްކުރޭ. އެއީ ތިމާގެ މުދާ އޭގެ ތެރޭގަ ހަލާކުވެ ބަނގުރޫޓުވެގެން ދާތީ. ހަމަ އެއަށްވުރެ މާ އަހައްމިޔަތުކަން ދޭންޖެހޭ ކަމެއް އެއީ، އަޅުގަނޑުމެންގެ އުޚްރަވީ ޙަޔާތް ބަނގުރޫޓުވެގެން ހިނގާދާނެ، އަޅުގަނޑުމެން ޒަކާތުގެ ހިސާބު ނުބަލާ ތިއްބާ. އަޅުގަނޑުމެންގެ މުދަލުގަ އެ ފަޤީރުން ޙައްޤު ހުރެއްޖިއްޔާ، އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، އަޅުގަނޑުމެން އެބަ ޖެހޭ ތިމަންނަޔަކީ ޒަކާތް ވާޖިބުވާ މީހެއްތޯ، އެމީހަކު އަމިއްލަ އެނގޭ. އެއީ މީގެ މައްޗަށް ބަލަހައްޓާނެ އެއްވެސް ފަރާތެއް ނެތް. އަޅުގަނޑުމެންގެ މުދަލުން ޒަކާތް ވާޖިބުވާކަން ނުވާކަން ބަލާކަށް ދައުލަތުގެ ފަރާތަކުން އައިސް ނުބަލާ. އެ ނުވެސް ބެލޭނެ މީހެއް. ދައުލަތަކަށް ނުވެސް ބެލޭނެ ހުރިހާ މީހުންގެ މުދާ ޒަކާތް ވާޖިބުވޭތޯ ނުވޭތޯ. އެއީ އެމީހަކު އަތުކުރި ފައިސާއެއް. އެމީހަކަށް މި އެނގެނީ. އެމީހަކު ދަރަންޏެއް އެމީހަކަށް މި އެނގެނީ. އެހެންވީމަ އަމިއްލައަށް ހިސާބު ކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެން ހަމަ ނަމާދު ވާޖިބުވާކަން އަޅުގަނޑުމެން އެނގޭހެން، ތިމަންނަ ރޯދަ ހިފަން ޖެހޭކަން އެނގޭހެން، ތިމަންނަޔަކީ ރޯދަ ދޫކޮށްލުން ހުއްދަވާ މީހެއްތޯ ނުވަތަ ނޫންތޯ އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެންގެ ނަފްސު ހިސާބު ކުރާ ފަދައިން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަމިއްލައަށް ބަލަން ތިމަންގެ މައްޗަށް ފަރުޟުވާ ޒަކާތުގެ މިންވަރު، ޒަކާތް ފަރުޟުވާ މީހެއްތޯ ތިމަންނަޔަކީ. ވަރަށް ގިނައިން އެހެން އަޅުކަންތައް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގުޅާގެ ބަހަށް. ތިމަންނަ ރޯދަ ޞައްޙަވާނެތޯ، ރޯދަ ހިފަން ޖެހޭތޯ، ރޯދަ ނުހިފާ މީހާ ދޭންޖެހެނީ ކޮން ކައްފާރާއެއްތޯ؟ އެކަމް މުދަލުގެ މައްސަލަތަކުގަ، ޒަކާތުގެ މައްސަލަތަކުގަ އަޅުގަނޑުމެންނާ ސުވާލު އަންނަލެއްވެސް ވަރަށް މަދު. ވަރަށް މަދުން ހަމަ. ވަރަށް މަދު ފަރާތަކުން ނޫނީ ޒަކާތުގެ މައްސަލަ ސާފުކުރާކަށް ނުގުޅާ. އޭގެ މާނަޔަކީ ޒަކާތް ވާޖިބުވާ މީހުން މަދީއެއް ނޫން. އޭގެ މާނަޔަކީ ޒަކާތާ މެދު އަޅުގަނޑުމެންގެ ޣާފިލުކަން ބޮޑީ ނުވަތަ މުދަލާ މެދު އަޅުގަނޑުމެން ތަންކޮޅެއް ދަހިވެތިވާތީ، މުދާ ފަރާތަކަށް ދޭންޖެހޭތީ. ކޮންމެސް ވަރަކަށް އެއާ މެދުގަ ފަރުވާ ކުޑަކޮށްލަން ތިބެވެނީ. ކޮންމެހެން ނުދޭން ގަސްތުކޮށްގެންނެއް ނޫން. އެހެންނަމަވެސް މުދަލުގެ މައްސަލަތަކީ ޝައިޠާނާ ވަރަށް ފަސޭހައިން އިންސާނާ ޣާފިލު ކުރާ އެއްޗެއް. ހަމައެއާއެކު އަޅުގަނޑުމެން ތެރޭގަ އެބަތިބި ދަރަންޏަށް ފައިސާ ދީފަ ހުރި ފަރާތްތައް ވެސް މީސްމީހުންނަށް. އަޅުގަނޑުމެން ދަރަންޏަށް ފައިސާ ދީފަ އެބަހުރި އެ ފައިސާއިން ޒަކާތް އަޅުގަނޑުމެން ދޭންޖެހޭތޯ ނުޖެހޭތޯ. މި މައްސަލަތަކަކީ ޒަކާތަކީ ވަރަށް ބޮޑު ފިޤުހީ ބާބެއް، އިސްލާމީ ފިޤުހުގަ ހަމަ ޚާއްޞަ ބާބެއް އޮތް ނަމާދުގެ ޙުކުމް އޮންނަހެން ޒަކާތު ޙުކުމް ވެސް. އަޅުގަނޑުމެންނަށް ހުރިހާ މައްސަލަތައް ތަފްޞީލުކޮށް ނުދެވުނަސް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢާ ގުޅުން ހުރި، އަޅުގަނޑުމެން އެއަށް ކޮންމެހެން ޙުކުމް ބޭނުންވާ މައްސަލަތަކާ ބެހޭގޮތުން އިރާދަކުރެއްވިއްޔާ މި ހަދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ބަލާނަން ތިބޭފުޅުންނަށް މަޢުލޫމާތު އެރުވޭތޯ. ކޮންމެހެން ހަމަ އަޅުގަނޑުމެން އެއާ ގުޅި ލާޒިމްވެފަ ހުރި ބައެއް މައްސަލަތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވާހަކަ ދެއްކިތޯ ބާނެ. މި ކްލާސްތަކަކީ ހަމަ ފިޤުހީ ކްލާސްތަކެއް. މާނައަކީ ޒަކާތާ ބެހޭ ޙުކުމްތައް އަޅުގަނޑުމެން ދަސްކުރުމުގެ ސިލްސިލާ ކުޑަކުޑަ ޕްރޮގްރާމެއް ގޮތަށް އަޅުގަނޑުމެން މީތި ކުރިއަށް ގެންދާ. ވަރަށް މުހިއްމު އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތަކަށް ހާޒިރުވުން އަސްލު ހަގީގަތު. އެއީ އަލުން ބަލުން އަނެއްކާ ފޮތް ހިފައިގެން ސްކޫލަށް ޔުނިވަރސިޓީއަށް ކިޔަވަން ދިއުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންވެސް މި އުސޫލުން އަޅުގަނޑުމެންނަށް ފިޤުހު ދަސްކުރެވިދާނެ. އަދި އެބޭފުޅަކަށް ދިމާވާ ކަމެއް އޮވެއްޖިއްޔާމު އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކާ އެކަން ވެސް ހައްލު ކުރެވިދާނެ. މި ދެން އެއީ ޚާއްޞަ ޙުކުމެއް އޮވެއްޖިއްޔާމު އެއަށް އަޅުގަނޑުމެން ވާހަކަ ދެއްކިދާނެ. އެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލާނީ ޒަކާތޭ މި ކިޔަނީ ކޯޗަކަށްތޯ؟ ޒަކާތޭ އަޅުގަނޑުމެން އާއްމުކޮށް ދަންނަވާފި ކަމުގަ ވާނަމަ، ހުރިހާ ބޭފުޅުންގެ ސިކުނޑި ވެސް މި އަންނަނީ މިދުވަސްކޮޅު އެންމެ ގިނައިން އަންނާނެ ފިތުރު ޒަކާތު. ފިތުރު ޒަކާތަކީ ވެސް ހަމަ ޒަކާތުގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. އެ ޢިލްމުވެރިން ބައްސަވާ އެބަހުރި ޒަކާތް ތިން ބައެއް. އޭގެ ތެރޭގަ ވާޖިބު ޒަކާތަކާ ސުންނަތް ޒަކާތެއްގެ ވާހަކަ ވެސް އެބަހުރި ބަޔާން ކުރާފައި. ސުންނަތް ޒަކާތް އެއީ ޞަދަޤާތު ގޮތުގަ ބަޔާން ކުރާފައި. އެއީ ދެން ޒަކާތޭ އަނެއްހެން ނަމުން ދެވުނަސް އަޅުގަނޑުމެންނަށް ލާޒިމުވާ އެއްޗެއް ނޫން ޞަދަޤާތަކީ. ޞަދަޤާތަކީ މުސްތަޙައްބު ގޮތުން، ސުންނަތެއް ގޮތުން އިންސާނާ އަދާކުރުން ބާރުއެޅިފައިވާ އެއްޗެއް. އެންމެ ވާޖިބު ޒަކާތް މި ބެހެނީ ދެބައި. އެއީ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ މައްޗަށް ލާޒިމުވާ، ހަށިގަނޑާ ގުޅިފައި ހުރި ޒަކާތަކާ އަޅުގަނޑުމެންގެ މުދަލާ ގުޅިފައި ހުރި ޒަކާތެއް. ހަށިގަނޑާ ގުޅިފައި ހުރި ޒަކާތް އެއީ ފިތުރު ޒަކާތެއް. އަޅުގަނޑުމެން ހަށިގަނޑާ ގުޅިފައިވާ ޒަކާތެއް ފިތުރު ޒަކާތެއް. އެއީ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަހުގެ އިރުއޮއްސޭއިރުގަ ދުނިޔޭގަ ހުރެއްޖެ މީހެއްގެ މައްޗަށް ލާޒިމުވާ ޒަކާތެއް. އެ ޒަކާތް މި ލާޒިމުވަނީ މީހާޔާ އޭނާގެ ބެލެހެއްޓުމު ދަށުގަ، ބަލަދު އަރައިގެން އޭނާ ބެލެހެއްޓުމު ދަށުގަވާ އެންމެހާ ފަރާތްތަކުގެ މަތިން ލާޒިމުވާ ޒަކާތެއް ފިތުރު ޒަކާތެއް. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ފިތުރު ޒަކާތާ ބެހޭގޮތުން ވެސް އެއްދުވަހުގެ އެއް ސެޝަން ޚާއްޞަ ކުރާނަން އިރާދަކުރެއްވިޔާ. ފިތުރު ޒަކާތުގެ މައްސަލާގަ ޒަކާތުގަ ނެރެން ޖެހެނީ މި ޒަކާތަށް ނެރެން ޖެހޭ މުދަލާ މެދު އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ވާހަކަ ދެއްކެވޭ. އެއީ ކާއެތަކެއްތޯ ނޫނީ ފައިސާތޯ، ފައިސާ ދެއްކީމަ ކިހިނެއްތޯ ވަނީ. އެ ޒަކާތު ވާޖިބުވަނީ ކޮން ބަޔަކަށްތޯ، އޭގެ ޝަރުޢީ ވަގުތާ އެ ޙުކުމްތަކާ ބެހޭ ގޮތުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ސިލްސިލާ ތެރޭގަ ވާހަކަ ދެއްކޭނެ. އެހެންވީމާ ޒަކާތް، ފިތުރު ޒަކާތް އެކައްޗަކީ، އަނެކައްޗަކީ މުދަލު ޒަކާތް. އެއީ މުދަލާ ގުޅުންހުރި އެއްޗެއް، އެއީ މުދަލުގެ ޒަކާތް. އެއީ މިކިޔަނީ އިސްލާމްދީނުގެ ރުކުނެއް. ދޭތީގެ ޙުކުމަށް ބަލާފިއްޔާމު، ފިތުރު ޒަކާތަކީ ވެސް ވާޖިބެއް، ހަމަ ފަރުޟެއް. އަދި މުދަލު ޒަކާތަކީ ވެސް ފަރުޟެއް. އިސްލާމްކަމުގެ ރުކުނެއް ގޮތުގަ މި ބެލޭ ޒަކާތަކީ އެއީ މުދަލު ޒަކާތް. އިސްލާމްދީނުގެ ރުކުނެއް ގޮތުގަ ބެލޭ ޒަކާތަކީ އެއީ މުދަލުގެ ޒަކާތް. ޒަކާތުގެ ބަހުގެ މާނަޔަކީ އިތުރުވުން. ޒަކާތަކީ ބަހުގެ މާނަޔަކީ އިތުރުވުން. އަސްލު ޒަކާތަކީ އޭގެ ސަބަބުން މީހާގެ މުދާ އިތުރުކޮށްދޭ، އަދި އެ މުދާ ޠާހިރުކޮށްދޭ އެއްޗެއް. ޝަރުޢީ ގޮތުން ޒަކާތް ފިޤުހުވެރިން މާނަކުރާފަނީ އެއީ ވަކި ޚާއްޞަވެގެންވާ ބާވަތްތަކެއްގެ މުދަލަކުން ނެގޭ ވަކި ޚާއްޞަ މިންވަރެއް، އަދި ވަކި ޚާއްޞަ ބަޔަކަށް ދެވޭ ގޮތުން. ޝަރުޢުގަ ކަނޑައަޅުއްވާފައިވާ ޚާއްޞަ މުދާތަކަކުން ނެގޭ ޚާއްޞަ މިންވަރެއް، ޝަރުޢުގަ ކަނޑައަޅުއްވާފައިވާ ޚާއްޞަ ބަޔަކަށް ދެވޭ ޙައްޤެއް ގޮތުން. އެ މުދާވެސް އެއީ ޝަރީޢަތުގަ ޒަކާތް ވާޖިބުވާ ކަމަށް ކަނޑައެޅިފައިވާ މުދަލަށް ވާންޖެހޭ. އަދި އެ ނެގޭ މިންވަރުވެސް އެއީ ޝަރީޢަތުގަ ޚާއްޞަ ކުރެވިފައިވާ މިންވަރެއްކަމުގަ ވާންޖެހޭ. އަދި އަދާކުރޭ ފަރާތްތައްވެސް އެއީ ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފައިވާ ޚާއްޞަ ބައެއްކަމުގަ ވާންޖެހޭ. ޝަރީޢަތުގަ މި ހުރިހާ ޝަރުޠުތަކެއް ވަނީ ބަޔާން ކުރައްވާފަ. އިސްލާމް ދީނުގަ ކުރިން ބަޔާންވެދިޔަ ފަދައިން އެއީ އިސްލާމްކަމުގެ ރުކުނެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމް ދީންގެ މައްޗަށް ޤާއިމްވެފައިވާ އަސާސްތައް ބަޔާން ކުރައްވާ ޙަދީޘް ކުރެއްވި ޞަޙީޙު ބުޚާރީއާ މުސްލިމްގެ ރިވާޔަތުގައި އައިސްފަވޭ. بني الإسلام على خمس، އިސްލާމް ދީން ބިނާވެފައިވަނީ ފަސް ކަމެއްގެ މައްޗަށް. بني الإسلام على خمس، އިސްލާމް ދީން ބިނާވެފައިވަނީ ފަސް ކަމެއްގެ މައްޗަށް. އެއީ ދީނުގެ ރުކުންތައް. ރުކުނޭ މިކިޔަނީ ކޯއްޗަކަށްތޯ؟ މި ރުކުނޭ މިކިޔަނީ އެ އެއްޗެއް ނެތިއްޖެ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން މި ބޭނުންކުރާ، ބަޔާންކޮށްދޭން ބޭނުންވާ އެއްޗެއްގެ އަސާސް، އަސްލު ނެތިގެންދާ އެއްޗެއް. މިސާލަކަށް، މިސްކިތެއް އަޅުގަނޑުމެން. މިސްކިތެއް ވެއްޖިއްޔާ، އެ މިސްކިތް ބިނާވެފަ ހުންނާނީ މައިގަނޑު ރުކުންތަކެއްގެ މައްޗަށް، ބިންގަލެއްގެ މައްޗަށް، އަސާސްތަކެއްގެ މައްޗަށް، ތަނބުތަކެއްގެ މައްޗަށް. އެ ތަނބުތައް ގޮއްސި ކަމުގަ ވާނަމަ، އެ ބިންގާ އެއްކޮށް ފުނޑިގެން ދާނެ، ހަލާކުވެގެން ދާނެ. މިހިރަ ތަނބުތައް މިސާލަކަށް، މި މަތީގެ މި ޝީޓް އޮތުމަށްޓަކާ މިހިރަ ތަނބުތައް ހުންނަން ޖެހޭ. އެ ތަނބުތައް ނެތިއްޖާމު މަތީގެ ޝީޓެއް ނޯންނާނެ. ރުކުން މި ކިޔަނީ ޢަރަބި ބަހުގަ ކަން. މިހާރު މި މިސްކިތަކީ ހަތަރެސްކަނު ތަނެއް. އެހެންވެއްޖެ ހަތަރު ކަނުގެ މައްޗަށް، ހަތަރު އަސާސްގެ މައްޗަށް ބިނާވެފަ އިމާރާތެއް މީ. އެއީ އެ މިސްކިތުގެ ބައްޓަން ބަޔާންކޮށްދޭ އެއްޗެއް. އެހެންވެއްޖެ މި ހަތަރު ކަން ވައްޓާލެވިއްޖެޔާމު އެ މިސްކިތޭ ކިޔާ އެއްޗެއް ނޯންނާނެ. މިސާލަކަށް ނަމާދު ރުކުންތައް އަޅުގަނޑު ބަލަމާ. ނަމާދު ރުކުނެއް ނިޔަތްގަތުމަކީ، ނަމާދު ރުކުނެއް ނަމާދު ކޮޅަށް ހުރުމަކީ، ނަމާދު ރުކުނެއް ސަޖިދަ ކުރުމަކީ، ނަމާދު ރުކުނެއް ރުކޫޢު ކުރުމަކީ، ނަމާދު ރުކުނެއް ކޮންމެ ރުކުނެއްގަ މަޑުޖެހިލުމަކީ، ނަމާދު ރުކުނެއް ސޫރަތުލް ފާތިޙާ ކިޔެވުމަކީ، މީ ރުކުންތައް މީ. ބައެއް ރުކުންތައް މީ. މީން ރުކުނެއް ދޫކޮށްލެވިއްޖިޔާ ނަމާދޭ ކިޔާ އެއްޗެއް ނޯންނާނެ. މީހަކު ނިޔަތް ނުގަނެ ނަމާދު ކުރީ. އެކަން ނުކިޔާ ނަމާދެކޭ. އެ ނަމާދު ބާޠިލުވާނެ. ނަމާދު ރުކޫޢެއް ނުކުރޭ، ސަޖިދައެއް ނުކުރޭ، އެހެންވެއްޖެ ނަމާދު ބާޠިލުވާނެ. އެހެންވީމަ އެއްޗެއް ނެތިއްޖެ ކަމުގަ ވާނަމަ، އަސްލު އޭތި ވުޖޫދުން ނެތިގެންދާ އެއްޗެއް ސިފަ ނުކުރެވޭ އެއްޗެއް މި ކިޔަނީ އެއީ ނެތް އެއްޗެއް ކަމުގަ ބެލެވޭ ކޮންމެ އެއްޗަކީ އެއީ ރުކުނެއް. އެ އެއްޗެއް އޮތުމަށްޓަކާ ކޮންމެ ލާޒިމުވާ އެއްޗެއް. އެއްޗެއް ނެތިއްޖިޔާ އޭގެ އަސާސް ވެސް ނެތިގެންދާ ކަމަށް މި ރުކުން. އެހެންވީމަ އިސްލާމް އެއީ މި ފަސް އަސާސްގެ މައްޗަށް ބިނާވާ އެއްޗެއް. އެއިން އެއްވެސް އެއްޗެއް ދޫކޮށްލާފި އޭގެ މާނަޔަކީ އޭނަ އިސްލާމް ދީނުންނޭ ދަނީ ދޫވެގެން. މިސާލަކަށް މީހަކު ނަމާދު ނުކުރަނީ. ނޫނީ ނަމާދަކީ ކުރަންޖެހޭ އެއްޗެއް ނޫނޭ އޭނަ ބުނަނީ. ޒަކާތަކީ ދޭންޖެހޭ އެއްޗެއް ނޫނޭ އޭނަ ބުނަނީ. ޒަކާތުގެ ޝަރުޢީ ހައިސިއްޔަތަށް އީމާން ނުވަނީ. އެހެން ވެއްޖިއްޔާ އޭގެ މާނަޔަކީ އިސްލާމްކަން އޭނަގެ ނެތޭ. އެއީ އިސްލާމް ބިނާވެފަވަނީ މި ފަސް ބިންގަލުގެ މައްޗަށް، އަސާސްގެ މައްޗަށް. بني الإسلام على خمس، އިސްލާމްކަން ބިނާވެފަވަނީ ފަސް ކަމެއްގެ މައްޗަށް. ފުރަތަމަ ޙަދީޘް ކުރެއްވީ، شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله. މާތް ﷲ ގެ އެއްކައުވަންތަކަމަށް ހެކިވުމާއި، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމީ ﷲ ގެ އަޅާ އެއިލާހުގެ ރަސޫލާ ކަމަށް ހެކިވުން. އެއީ ޝަހާދަތުގެ ދެ ކަލިމަ. އެހެން ހުރިހާ އަޅުކަންތަކެއް އެ ބިންގާގެ މަތީގަ ޤާއިމްވާ، އެ ކަލިމަ ނުކިޔާ ހިނދަކު މީހާ ކުރާ އެއްވެސް ޢަމަލެއްގެ ވަޒަނެއް މީޒާނެއް ޤިޔާމަތްދުވަހު ނޯންނާނެ. އެއީ ޝަހާދަތުގެ ދެކަލިމަ، އިސްލާމް ވުން. އިސްލާމް ވީމާ މީހާގެ ނިޔަތް ޞައްޙަވާނެ. ނިޔަތް ޞައްޙަ ނުވަންޏަކާ ޢަމަލެއް ޤަބޫލެއް ނުކުރެވޭނެ. ނިޔަތް ޞައްޙަވާނެ މީހާ އިސްލާމް ވީމާ. ހަމައެކަނި އިސްލާމްވުމުގެ ކުރިން ޤަބޫލުކުރެވޭ ކަމެއް ގޮތުގަ، ނިޔަތެއް ގޮތުގަ ފިޤުހުވެރިން ބަޔާންކުރާ ވަނީ އިސްލާމްވުމަށްޓަކާ މީހާ ހިނާގަންނަ ހިނާގަތުން. އެ ހިނާގަތުން ޤަބޫލުކުރޭ ކަމަށް ބުނެވޭ. އިސްލާމް ވުމަށްޓަކާ މީހަކު ހިނާގަންނަންޏާ އެ ހިނައިން ޞައްޙަވާކަން ބެލޭ، އެހެން ނޫނިއްޔާ އެއްވެސް ޢަމަލެއް ޤަބޫލެއް ނުކުރަން. އޭނަ އެ ހިނާގަތުން ފަހު އިސްލާމް ނުވެއްޖާ މިއީ އެއްވެސް އެއްޗަކަށް ނުވާނެ. އިސްލާމް ވުމަށްޓަކާ ހިނާގަންނަ ހިނާގަތުން އެއީ އިޢުތިބާރު ކުރެވޭ އެއްޗެއް. ޢިލްމުވެރިން ބަޔާން ކުރައްވާ އިސްލާމް ގަތުމަށްޓަކާ ހިނާގަތުން އެއީ މުސްތަޙައްބު ކަމެއް ނުވަތަ ބައެއް ބޭކަލުން ވާޖިބުވެސް ކުރައްވާ. އެހެންވީމަ އެއީ ރުކުނޭ މި ކިޔާ އެއްޗެއް. ދެވަނަ ރުކުނަކަށް ޙަދީޘް ކުރެއްވީ، وإقام الصلاة، ނަމާދު ޤާއިމް ކުރުމާއި، وإيتاء الزكاة، ޒަކާތް ދިނުމާއި، وحج البيت، ގެފުޅަށް ގޮސް ޙައްޖުވުމާއި، وصوم رمضان، އަދި ރަމަޟާން މަހު ރޯދަ ހިފުން. މީ ޞަޙީޙު ބުޚާރީ މުސްލިމުގެ އައިސް ތަރުތީބު. ތިރްމިޒީގެ ތަރުތީބުގަ ޙައްޖު ފަސްކުރެވިފައިވޭ. އަޅުގަނޑުމެން ޢާއްމުކޮށް މިދެންނެވި ތަރުތީބު ގޮތުން. އެހެންވެ ޝަހާދަތް ކިޔުމާއި، ނަމާދު ޤާއިމް ކުރުމާއި، ޒަކާތް ދިނުމާއި، ޙައްޖުވުމާއި، ރަމަޟާން މަހު ރޯދަ ހިފުން މީ އިސްލާމްކަން އެމައްޗަށް ޤާއިމްވެފައިވާ ރުކުންތައް. އެހެންވީމަ އަޅުގަނޑުމެން ނަމާދު ޙުކުމްތައް ދަސްކުރާހެން، ނަމާދު ވާޖިބުވީމަ ނަމާދު ކުރާހެން، ހަމަ ރޯދަވެސް ހިފަންޖެހޭ، ހަމަ އެ އުސޫލުން އަޅުގަނޑު ޒަކާތްވެސް ދޭންޖެހޭ. މީ އެއް ދަރަޖައެއްގެ ކަންތައްތައް މީ. އެހެންވީމަ ޒަކާތް އަޅުގަނޑުމެން ދަސްކުރަން ޖެހޭނެ، އަޅުގަނޑުމެންނަކީ ޒަކާތް އަދާކުރާ ބައެއްތޯ ބެލުމަށް. ދެން މި މައްސަލަޔަކީ ޒަކާތުގެ ޙުކުމަށް ބަލާއިރު ވާޖިބެކޭ އަޅުގަނޑު ދަންނަވާފައި ފަރުޟެއްކަމުގަ، އަދި އިސްލާމްކަމުގެ ރުކުނެއްކަމުގައި ޒަކާތަށް އިންކާރު ކުރާ މީހުންގެ ވާހަކަ. ޒަކާތުން މަނާވެގަންނަ މީހުން ޢިލްމުވެރިން ބަޔާންކުރާ ދެބަޔަކު. މާނައަކީ ޒަކާތް ނުދޭ މީހުން އެއްބަޔަކީ ޒަކާތުގެ ވާޖިބުކަމަށް އިންކާރުކޮށް ޒަކާތް ނުދޭ މީހުން. ތިމަންނަ ގަބޫލުކުރާ ގޮތުން ޒަކާތް ދޭކަށް ނުޖެހޭ. އެއީ ވާޖިބު ކަމެއް ނޫނޭ. ނޫނީ ވަކި ޒަމާނަކު އެއްކަމެއް. ކުރިން ދެންނެވި މި ޒަމާނުގެ ބައިވަރު ޓެކްސްތަކާ، ކުލިތަކާ، ދައުލަތަށް ބައިވަރު އެއްޗެހި ނަގާތީ ނުޖެހޭނެ ދޭކަށް. ފަހަރެއްގަ މީހަކު އޮޅުމެއް އަރާފަ ވެދާނެ. އެހެންނަމަވެސް، ޒަކާތް އެއީ އޭގެ ވާޖިބު ކަމަށް އިންކާރު ކުރާ ކަމުގަ ވާނަމަ، އުންމަތް އިއްތިފާގު މައްސަލައެއް އޭނައަކީ މުރުތައްދުވެފައިވާ މީހެއް. ކާފަރެއް. ނަމާދު ވާޖިބު ކަމަށް އިންކާރު ކުރާހެން، ޒަކާތުގެ ވާޖިބު ކަމަށް އިންކާރު ކުރީމަ އޭނަ ކާފަރުވާނެ. އެއީ ކީރިތި ޤުރުއާނުގެ ޞަރީޙަ ނައްޞުން އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުތަކުން ސާބިތުވެފައިވާ ޙުކުމަކަށް އޭނަ އިންކާރު ކުރީމަ އޭނަ މިއްލަތުން ބޭރުވާނެ. ހިސާބު އޭނައަކީ މުރުތައްދުވެފައިވާ މީހެއް. ޒަކާތް އެއީ ވާޖިބު ކަމެއް ނޫން ކަމަށް ބުނަންޏާ އެއީ ޒަކާތު ޙުކުމަށް އޭނަ އިންކާރު ކުރީ. އެއީ ޢިލްމުވެރިން އިޖްމާޢުވާ މައްސަލައެއް. އަނެކަކީ ދަހިވެތިކަމާއެކު އެ ޒަކާތް ނުދޭ މީހާ، ޒަކާތް ދިނުން މަނާވެގަންނަ މީހާ. އެކަމަކު އޭނަ ގަބޫލު ކުރޭ ޒަކާތަކީ ވާޖިބު އެއްޗެއްކަން، ދޭންޖެހޭ އެއްޗެއްކަން، ޒަކާތް ނުދިނުމުގެ ސަބަބުން ތިމަންނަ ފާފަވެރިވާނެކަން، ޒަކާތް ދޭންޖެހޭ ކަމަކަށް އޭނަ އިންކާރެއް ނުކުރޭ. އެފަދަ ހާލަތުގައި އޭނަގެ ކުފުރުގެ މައްސަލާގެ ފިޤުހުވެރިން ތެރޭގަ ޚިލާފުވޭ. ނަމަވެސް ބޮޑަށް ބެލެވެނީ އެފަދަ މީހަކީ ބޮޑު ފާފަތަކުގެ އަހުލުވެރިން ތެރެއިން ވާ ފާފަވެރިއެއް ކަމަށް. އެހެންނަމަވެސް އޭނާ މިއްލަތުން ބޭރު ނުވާނެ. އޭނާ މެދު ޢަމަލު ކުރެވެނީ އިސްލާމެއް ގޮތަށް. އެހެންނަމަވެސް އޭނައަކީ އިސްލާމްކަމުގެ ރުކުނަކަށް ފަރުވާކުޑަކޮށްފާ މީހެއް. އަދި މި ކަމާ ބެހޭގޮތުން އައިސް އޮތް ވަޢީދުގެ ބަސްފުޅުތަކުގެ މައްޗަށް ބިރުގަންނަން ޖެހޭ މީހެއް އޭނައަކީ. އެ ޒަކާތް ނުދޭ މީހުންނާ ބެހޭގޮތުން ވަރަށް ބޮޑެތި ވަޢީދުތައް އައިސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދަ ވަޢީދެއްގަ ޙަދީޘް ކުރައްވާފައި، ما من صاحب ذهب ولا فضة. ރަން ރިހީގެ އަހުލުވެރި. އެއީ ކުރީ ޒަމާނުގަ ފައިސާ ގޮތުގަ ބޭނުންކުރި ރަނާ ރިހި. އެއީ ފައިސާގެ އަސާސެއް. ރަނުގެ އަހުލުވެރިކަމުގައިވެސް، ރިހީގެ އަހުލުވެރިކަމުގައިވެސް، މާނައަކީ ދީނާރާ ދިރްހަމް ގެންގުޅޭ މީހެއްކަމުގަ. لا يؤدي منها حقها، ﷲ ތަޢާލާގެ ޙައްޤު، ޒަކާތުގެ ޙައްޤު އެއިން އަދާނުކުރާ ކަމުގަ ވާނަމަ، إلا كان يوم القيامة، إلا كان يوم القيامة صفحت له صفائح من نار. އެތަކެތި ޤިޔާމަތް ދުވަހުގަ ދޮންކުރެވޭނެ، ފަތިކުރެވޭނެ. މިހާރު ރަނާ ރިއްސަކީ މަޢުދަނެއް. އެ މަޢުދަން ފަތާ ކުރެވޭނެ އެއްޗަކީ މިހާރު ވައްކޮށް ހުންނަ އެއްޗެއް، މި ހަތަރެސްކަނަށް ހުންނަ އެއްޗެއް މިހާރު ރަނަކީ އާއްމުކޮށް ބޭނުން ކުރާ. ކުރީ ޒަމާނުގަ ދީނާރާ ދިރްހަމް އެކި ބައްޓަންތަކުގަ ހުރޭ ޖަހާފަ. އެހެން އެތަކެތި ބޮޑެތި ޝީޓު ގޮތަށް މި ފަތާ ކުރެވޭނެ، ފުޅާ ކުރެވޭނެ. ފުޅާކުރުމަށްފަހުގަ އެތަކެތި އަލިފާނުން ދޮންކުރޭ، ނަރަކައިގެ އަލިފާނުން އެތަކެތި ދޮންކުރެވޭނެ. ރަނާ ރިހި ހުރިހާ އެއްޗެއް ދޮންކުރެވޭނެ. صفائح من نار، ރަނު މި އަލިފާނުގެ ޝީޓުތަކަކަށް، އަލިފާނުގެ އެއްޗެހިތަކަށް އެ ހުރިހާ ރަނާ ރިހި ބަދަލު ކުރެވޭނެ. فأحمي عليها في نار جهنم، އަދި ނަރަކައިގެ އަލިފާނުގަ އެތަކެތި ދޮންކުރެވޭނެ. ނަރަކައިގެ އަލިފާނުގެ އެތަކެތި ދޮންކުރެވޭނެ. فيكوى بها جنبه وجبينه وظهره. އެއިން އޭނާގެ އަރިކައްޓާއި، އޭނާގެ ނިއްކުރިއާއި، އޭނާގެ ބުރަކަށީގަ ޖައްސާ ފިއްސޭނެ ކަމަށް. އެ ރަންރިހި ޚަޒާނާކޮށް، އެއިން ﷲ މަގުގަ ވާޖިބުވެފަ ޒަކާތް ނުދީ ހިފަހައްޓާ މީހުން އެ ރަނުގާ ރިހީގެ ބާވަތްތައް ޤިޔާމަތް ދުވަހު މި ފަތާކުރެވި، އެއްޗެހި ނަރަކައިގެ އަލިފާނުގަ ދޮންކުރެވި، މީސްތަކުންގެ ނިއްކުރީގައްޔާ އަރިކަށީގައާއި ބުރަކަށީގަ ޖައްސާ ފިއްސޭނެ ކަމުގަ އައިސްފަ. كلما بردت أعيدت له في يوم كان مقداره 50,000 سنة. އެތަކެތި ނަރަކައިގެ އަލިފާނު ދޮންކުރެވި، އެމީހުން ގައިގަ މިދެންނެވި ޖައްސާ ފިއްސި، އެ ހިހޫ ވެއްޖެ ކަމުގަ ވާނަމަ، އަނެއްކާވެސް ނަރަކައިގެ އަލިފާނުގެ އެއްޗެހި ދޮންކުރެވޭނެ. އެހެންވީމަ ދޮންކުރެވި ޖެއްސެވި، އެގޮތުގަ އެމީހުން ޢަޒާބު ދެވިގެން ދާނެ. ޤިޔާމަތް ދުވަހުގަ އެއީ އެ ދުވަހަކީ 50,000 އަހަރުގެ ދިގުމިންވާ ދުވަހު. 50,000 އަހަރު އަޅުގަނޑުމެން މި ގުނާ ޙަޔާތުގެ 50,000 އަހަރު ދުވަހުގެ ދިގު މުއްދަތެއްގަ މަޙްޝަރުގެ މައިދާނުގަ އެ ޒަކާތް ނުދޭ މީހުންގެ ޢުޤޫބާތަކީ އެ ނަރަކައިން އެތަކެތި ދޮންކުރެވި އެމީހުން ގައިގަ ޖެއްސޭނެ. އެ މުއްދަތު އެއްކޮށް އެ ޢަޒާބުގަ އެމީހުން ތިބޭނެ. އެ 50,000 އަހަރު ދުވަހު މުއްދަތުގަ އެބައިމީހުން ތިބޭނީ އެ ނަރަކައިގެ ދޮންކުރެވިފައިވާ އެބައިމީހުންގެ މުދަލުގެ ޢަޒާބުގަ. حتى يقضى بين العباد. މީސްތަކުން މެދުގަ ފައިސަލާ ކުރެވިއްޖައުމަށް ދާންދެން. فيرى سبيله. އެހެން އެ ހިސާބަށްފަހުގަ ދެން އޭނަ ދާންޖެހޭ ތަނެއް ކަށަވަރުވެގެން ދާނީ، إما إلى الجنة وإما إلى النار. އެއްގޮތަކީ އޭނަ ޢަޒާބަށްފަހުގަ ސުވަރުގެ، އަނެއްގޮތަކީ ޢަޒާބަށްފަހުގަ ވެސް އޭނާ ނަރަކަޔަށް ދާން ޖެހުން. މިތަނުން މި ދޭހަކޮށްދެނީ މި ޙަދީޘް މިތާނގަ ގެނެވިފަ މިވަނީ، ޒަކާތް ނުދޭ މީހުންނަށް ޢަޒާބު ލިބޭ ކަމަށް، އެހެން ނަމަވެސް އެމީހުންގެ ޢަޒާބު ލިބުމަށްފަހުގަ ވެސް އެމީހުން ސުވަރުގެއަށް ދެވޭނެ ކަމުގެ ވާހަކަ ބަޔާން ކުރާ ފޮތުން މި ދޭހަކޮށްދެނީ އެމީހުންނަކީ މިއްލަތުން ބޭރުވާ ބައެއް ނޫން ކަމަށް. އެމީހުންނަށް އެހެން ނަމަވެސް އެ މަޙްޝަރުގެ މައިދާނުގަ 50,000 އަހަރުގެ ދިގު ދުވަހުގަ އެބައިމީހުންނަށް އެބައިމީހުންގެ މުދަލުން ޢަޒާބު ދެވޭކަން. ވަރަށް ބޮޑު ޢަޒާބު މިތާ ބަޔާން ކުރާ. މީ ރަނާ ރިހީގެ ވާހަކަ. އެހެން ޙަދީޘެއްގަ ބަޔާން ކުރާފަވޭ، ގެރިބަކަރި ޖަމަލު އެއްޗެހި ގެންގުޅޭ މީހުންގެ ވާހަކަ ވެސް. އެމީހުން ގެންގުޅޭ ގެރިބަކަރި ޖަމަލުތައް ޤިޔާމަތް ދުވަހުގަ ޙާޟިރު ކުރެވޭނެ، ޒަކާތް ނުދޭ ހުރިހާ ސާމާނުތަކެއް، ހުރިހާ ގެރިބަކަރި ޖަމަލެއް. އަދި އެ ޖަމަލާއި ގެރީގެ ސާހިބު މީހާ، އޭގެ ވެރި މީހާ، މަޙްޝަރުގެ މައިދާނުގަ ބޭއްވި އެ ސޮރުމެން ފައިން އެ ސާހިބު މީހާ ގަޔަށް އަރާ ޗިސްކޮށް، އެގޮތުގަ މުޅި ހުރިހާ ބަކަރިތަކާ ޖަމަލުތައް އޭނާގެ މަތިން ދުއްވޭނެ. އެކޮޅަށް ގޮސް ނިމުނީމަ އަނެއްކާވެސް ހަމަ އޭނާގެ މަތިން ގޮސް 50,000 އަހަރު ވަންދެން އޭނާ އެ މުދަލުގެ ދަށުގަ އެ ސޮރުމެންގެ ފައިދަށުން ޗިސްކުރެވޭ މީހެއް ގޮތުގަ އޮންނާނެ. އެހެންމަ މީ ވަރަށް ނުރައްކާތެރި ވަޢީދެއް. މި ކިޔަނީ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ވާހަކައެއް ނޫން. އެތައް ހާސް އަހަރެއްގެ ވާހަކަ މި ދެއްކެނީ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަވޭ، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم. ސޫރަތު ތައުބާ. ﷲ ގެ މަގުގަ ޒަކާތު ގޮތުގަ ހޭދަކުރަން ޖެހޭ މިންވަރު ހޭދަނުކޮށް، އެމީހުން ޚަޒާނާކޮށް މުދާ ރައްކާކުރާ މީހުން، ފަހެ އެމީހުންނަށް ހުރި ޢަޒާބުގެ ޚަބަރު ކަލޭގެފާނު އެބައިމީހުންނަށް ދެއްވާށި. يوم يحمى عليها في نار جهنم. އެތަކެތި ނަރަކައިގަ ޤިޔާމަތް ދުވަހުގަ ނަރަކައިގެ އަލިފާނުގަ ދޮންކުރޭ. فتكوى بها جباههم وجنوبهم وظهورهم. ކުރީގެ ޙަދީޘްގަ ބަޔާން ކުރެއްވި ފަދައިން އެމީހުންގެ އަރިކަށިތަކާއި ބުރަކަށިތަކާއި ނިއްކުރިތައް ޖައްސާ އެއްޗެހިން ފިއްސާލެވޭނެ. އަދި އެމީހުންނަށް ބުނެވޭނެ، فتكوى بها جباههم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون. މީ ތިޔަބައިމީހުން ޒަކާތް ނުދީ ރައްކާ ކުޅަ ޚަޒާނާއޭ، މުދަލޭ މީ. فذوقوا ما كنتم تكنزون. ފަހެ ތިޔަބައިމީހުން އެ ރައްކާކޮށް ޚަޒާނާކޮށް އުޅުނު މުދަލުގެ ޢަޒާބުގެ ރަހަ ތިޔަބައިމީހުން ދެކޭށޭ. އެ ރަހަ އެބައިމީހުންނަށް ދެއްކޭނެ ޤިޔާމަތް ދުވަހުގަ މި ވޭންދެނިވި ޢުޤޫބާތުގެ ގޮތުން. އެހެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް ހަމަ ޒަކާތު ގޮތުގަ ދޭންޖެހޭ އެންމެ ދީނާރެއް ދިރުހަމެއް އެންމެ ފައިސާ ފޮއްޗެއް އަޅުގަނޑު އޮތަސް، އަތުގަ އޮތަސް އަޅުގަނޑުމެން އެ އަޅުގަނޑު ސަމާލުވާން ޖެހޭނެ. އެއީ އެފަދަ ވަޢީދަކަށް އަޅުގަނޑު ކުރިމަތިލާން ޖެހޭނެ ޤިޔާމަތް ދުވަހު. އެ ޒަކާތް ދިނުން މަނާވެގެންފި ކަމުގަ ވާނަމަ، އެ ޢާއްމުކޮށް ދައުލަތަށް ނެގޭނެ ޒަކާތް މީސްތަކުންގެ ހުންނަ ފާޅުކަން ބޮޑު މުދަލު. މީހެއްގެ އަތުގަ ރައްކާކޮށް ހުންނަ ފައިސާއެއް ފަހަރެއްގަ ދައުލަތަށް ނޭނގިދާނެ. އެހެންނަމަވެސް، މުއްސަނދިން އެމީހުންގެ ބޮޑެތި ފެކްޓްރީތަކާއި، އެމީހުންގެ ބޮޑެތި މުދާވެރިކަން އަޅުގަނޑުމެންނަށް ފާޅުވާން ހުރި މުދާތައް ކުރީ ޒަމާނުގަ ގެރިބަކަރިއާ ޖަމަލަކީ ފެންނަން ހުންނަ އެއްޗެއް. އެންމެންނަށް އެނގޭ އެއްޗެއް އޭނަގެ މުދާކަން އެއީ. މި ޒަމާނުގައިވެސް ގެރިބަކަރި ޖަމަލު ނޫނަކަސް، ގެރިބަކަރިއާ ޖަމަލަށްވުރެ މާ އުސްކޮށް، މާ ފުޅާކޮށް ފާޅުވާން ހުންނަ މީސްމީހުންގެ މުދާ އެބަހުރި. އެމީހުންނަކީ ހަގީގަތުގައިވެސް ޒަކާތް ވާޖިބުވާނެ މީހުން ކަމަށް، ފަގީރުން ހައްގު އެމީހުން މުދަލުގަ ވާނެކަން ފާޅުކޮށް އެނގޭ މުދަލުގެ ޒަކާތް ދައުލަތަށް މަޖުބޫރުކޮށްގެން ވެސް ނެގޭނެ ދައުލަތުގެ ހައްގެއް އެއީ. އެ ޒަކާތް ދިނުމުން އެމީހުން މަނާވެގެންފި ކަމުގަ ވާނަމަ، ޝަރީޢަތް ހުއްދަ ކުރޭ މުސްލިމް ވެރިމީހާޔަށް ހަނގުރާމަކޮށްގެން ވެސް ގަދަކަމުން ވެސް އެ ޒަކާތް ބައިތުލްމާލަށް ޖަމާކުރުން. އެހެންމާ ޒަކާތް ދިނުން މަނާވެގެންފި ކަމުގަ ވާނަމަ، އެއީ މުރްތައްދުވެގެން މަނާވެއްޖިއްޔާ މުރްތައްދު ހުކުމް އަންނާނެ، އަދި އޭގެ އިތުރުން ޒަކާތް އަތުލެވޭނެ. މުރްތައްދުވުމެއް ނެތި ޒަކާތް ދޭން ޖެހޭ ކަމަށް އިންކާރު ނުކުރާ ހާލުގައި އެ މުދަލުން ޒަކާތް ދިނުން މަނާވެގެންފިއްޔާ، ޒަކާތް ދޭން އިންކާރު ކޮށްފިއްޔާ، ދައުލަތު ގަދަ ބާރުން އެ ޒަކާތް އަތުލެވޭނެ، އަތުލަން ޖެހޭނެ. އެއީ ފަޤީރުންގެ ހައްގެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، فَإِن تَابُوا وَأَقَامُوا الصَّلَاةَ وَآتَوُا الزَّكَاةَ فَخَلُّوا سَبِيلَهُمْ. ފަހެ އެބައިމީހުން ތައުބާވެ، ނަމާދު ޤާއިމްކޮށް، ރޯދަ ހިފާ، ޒަކާތް ދީފި ކަމުގަ ވާނަމަ، فَخَلُّوا سَبِيلَهُمْ، އެބައިމީހުން ދޫކޮށްލާށޭ. އެތާގަ މި ދައްކަނީ މުޝްރިކުންގެ ވާހަކަ، އެމީހުން އިސްލާމްވެ ނަމާދު ޤާއިމްކޮށް ޒަކާތް ދިނީމަ ދެން އެމީހުންގެ މިނިވަންވީ، އެހެން ނޫނީ އެމީހުންނަށް ދައުލަތުގެ ފަރާތުން ޢުޤޫބާތް ދީ އެމީހުން ހިފެހެއްޓެން ޖެހޭ. ހަނގުރާމަ ކުރޭ ބައެއް އެމީހުންނަކީ. ހަނގުރާމަ ކުރޭ މީހުންގެ ތެރޭގަ ހިމެނޭނެ ޒަކާތް މަނާވެގަންނަ މީހުން. إِنَّ اللَّهَ غَفُورٌ رَحِيمٌ. ކަށަވަރުން ﷲ އީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާތެރި ރަސްކަލާނގެ. ޞަޙީޙު ބުޚާރީއާ މުސްލިމުގަ ވާރިދުވެގެން އައިސްފައިވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، أُمِرْتُ أَنْ أُقَاتِلَ النَّاسَ، ތިމަން ކަލޭގެފާނަށް އަމުރުވެގެންވޭ މީސްތަކުންނާ ހަނގުރާމަ ކުރެއްވުމަށް، حَتَّى يَشْهَدُوا أَنْ لَا إِلَٰهَ إِلَّا اللَّهُ، އެބައިމީހުން ﷲ ގެ އެއްކައުވަންތަކަމަށް ހެކިވެ، وَأَنَّ مُحَمَّدًا رَسُولُ اللَّهِ، ތިމަން ނަބިއްޔާގެ ރަސޫލުކަމަށް ހެކިވެ، وَيُقِيمُوا الصَّلَاةَ، ނަމާދު ޤާއިމުކޮށް، وَيُؤْتُوا الزَّكَاةَ، ޒަކާތް ދީފުމަށް ދާންދެން. فَإِذَا فَعَلُوا ذَٰلِكَ، އެކަން އެބައިމީހުން ކޮށްފިއްޔާ، ޝަހާދަތް ކިޔާ ނަމާދުކޮށް، ޒަކާތް ދީފި ކަމުގަ ވާނަމަ، عَصَمُوا مِنِّي دِمَاءَهُمْ، އެމީހުންގެ ނަން ތިމަން ކަލޭގެފާނުގެ ފަރާތްޕުޅުން އެމީހުންގެ މުދަލަށް ވެބަހީ ފުރާނަ ރައްކާތެރިކަން ލިބިއްޖެ، وَأَمْوَالَهُمْ، އެމީހުންގެ މުދަލަށް ޙިމާޔަތާ ރައްކާތެރިކަން ލިބިއްޖެ، إِلَّا بِحَقِّ الْإِسْلَامِ، އެއީ އިސްލާމްކަމުގެ ޙައްޤުގަ މެނުވީއޭ، وَحِسَابُهُمْ عَلَى اللَّهِ، އެބައިމީހުންގެ ޙިސާބު ވަނީ ޤިޔާމަތްދުވަހު ﷲ ތަޢާލާއަށް. އޭގެ މާނައަކީ މީހަކު ޝަހާދަތް ކިޔާ، ނަމާދު ޤާއިމުކޮށް، ޒަކާތް ދީފި ކަމުގަ ވާނަމަ، އިސްލާމީ ދައުލަތުގެ ފަރާތުން އޭނައަށް އޮތީ އޭނަގެ މުދަލާއި އޭނަގެ ފުރާނައިން އަމާންކަން ލިބޭ. އޭނައާ މެދުގަ ދައުލަތުގެ ފަރާތުން ބަލާނީ އެއީ މުސްލިމެއް ކަމުގަ. އިސްލާމްކަން ފާޅުވެއްޖެ، ޝަހާދަތް ކިޔާ، ނަމާދުކޮށް، ޒަކާތް ދެންޏާ އޭގެ މާނައަކީ އޭނައަކީ އިސްލާމެއްގެ ހައިސިއްޔަތުން ދައުލަތުގެ ފަރާތުން ބަލާނީ. ދެން އެއީ إِلَّا بِحَقِّ الْإِسْلَامِ، އެއީ އިސްލާމްކަމުގެ ޙައްޤުގަ މެނުވީއޭ. ބަސްފުޅުގެ މުރާދަކީ ދެން އެމީހުންގެ ފުރާނަ ހިފޭނީ، ދެން އެމީހުންގެ މުދަލެއް ދައުލަތަށް ނެގޭނީ އިސްލާމްކަމުގެ ޙައްޤުގައި. އޭގެ މާނައަކީ އިސްލާމީ ޝަރީޢަތުން ލާޒިމް ކުރާ ޙުކުމެއްގެ ދަށުން މީހެއްގެ ފުރާނަ ދެން ހިފޭނީ. އެއީ މީހަކު މަރާގެން ޤިޞާޞްގެ އުޞޫލުން މެރުން، ނޫނިޔާ މުޙްޞަނަކަށްވެ ހުރެ ޒިނޭކޮށްފިޔާ ރަޖަމުގެ އުޞޫލުން މީހަކު މެރިގެން ދިޔުން، ނުވަތަ އިސްލާމްކަމަށްފަހުގަ އޭނަ މުރްތައްދުވެއްޖިޔާ، މުރްތައްދުވުމުގެ އަދަބެއް ގޮތުން އޭނަގެ މައްޗަށް ޤަތުލު ޙުކުމް ތަންފީޒު ކުރުން، މިފަދަ އިސްލާމީ ޝަރީޢަތުގަ ބަޔާންކުރާ ޙުކުމެއްގެ މަތިންނޭ އޭނަގެ ފުރާނަ ހިފޭނީ. މުދާވެސް ހަމަ އުޞޫލުން ހިފޭނީ. އެހެން ނޫނިޔާ އޭނަގެ މުދަލާ ފުރާނައަކީ ޙިމާޔަތް ލިބިފައިވާ އެއްޗެއް. وَحِسَابُهُمْ عَلَى اللَّهِ. ބަސްފުޅުގެ މުރާދަކީ ޤިޔާމަތްދުވަހު ޙިސާބު ބެއްލެވުން ﷲ އަށް. އޭގެ މާނައަކީ އޭނަ ހުރެދާނެ އޭނަގެ އެތެރެފުށް އިސްލާމްދީން ގަބޫލު ނުކުރާ މީހެއްވެސް. އެހިސާބު ޤިޔާމަތްދުވަހު ބައްލަވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މީސްތަކުންގެ ހިތްތައް ތޮރުފައިގެން ބަލާކަށް އަޅުގަނޑުމެންނަކަށް އަމުރެއް ނުކުރެއްވި. އަޅުގަނޑުމެންނަށް އަމުރު ކުރެވުނީ ބޭރުފުށަށް މީހުންނަށް މުޢާމަލާތް ކުރަން. އެހެންވީމާ، އެގޮތުގެ މައްޗަށް ޙިސާބު ކުރެވިގެންދާނެ. ޤިޔާމަތްދުވަހު އެތެރޭގެ ޢަޤީދާއިން ﷲ ބައްލަވާ އެއަށް ޖަޒާ ދެއްވާނެ. އެކަމަކު އިސްލާމީ ވެރިކަމެއްގެ ފަރާތުން އޭނާ މުޢާމަލާތް ކުރާނީ އިސްލާމް އެއްގޮތަށް ޝަހާދަތް ކިޔާ، ނަމާދުކޮށް، ޒަކާތް ދޭ ކަމުގަ ވާނެ. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ހަނގުރާމަ ކުރެއްވި ޒަކާތް މަނާވެގެން މީހުންނާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރެއްވީމަ ބަޔަކު މުރުތައްދުވި. އިސްލާމްދީން ދޫކުރޭ. މީހުން ހީކުރީ އެކަލޭގެފާނު ނެތް ދުނިޔޭގެ އިސްލާމްކަމެއް ނޯންނާނެ. އެހެންވީމަ ދެން އަނެއްކާވެސް ކާފަރުވެގަންނަންވީ. އެހެން ޢަރަބި ޖަޒީރާގެ ބައެއް ޤައުމުތައް މުރުތައްދުވެގެން ދިޔަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔެ ދޫކުރެއްވީ. އެހެންވީމަ އޭގެ ތެރެއިން އެއްބައި ޒަކާތް މަނާވެގެން މީހުންނަކީ ވެސް. އެމީހުން އޮތް އެކަމަކު އޮޅުމެއް. އެއީ އެމީހުން ބުނީ، ތިމަންނަމެންގެ މައްޗަށް އެމީހެއްގެ ޞަލަވާތް، އެމީހެއްގެ ދުޢާ އެއީ އަމާންކަމެއް ސަލާމަތެއްކަމަށް ނުވާ މީހަކަށް ތިމަންނަމެންގެ ޒަކާތެއް ނުދޭނަމޭ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަކާތް ނެގުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރާ އާޔަތުގައި އޮތީ، خذ من أموالهم صدقة تطهرهم وتزكيهم بها وصل عليهم إن صلاتك سكن لهم. ކަލޭގެފާނު އެމީހުން އަތުން ޒަކާތް ނަންގަވާށޭ. އެ ޒަކާތެއްގެ ސަބަބުން، تطهرهم وتزكيهم بها، އެމީހުން ޠާހިރުކޮށްދޭ، އެމީހުންގެ މުދާ ޠާހިރުކޮށްދޭ، މުދާ އިތުރުކޮށްދޭ، އަދި އެއަށްފަހުގަ وصل عليهم، ކަލޭގެފާނު އެބައިމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރައްވާ، إن صلاتك سكن لهم، ފަހެ ކަލޭގެފާނުގެ ހެޔޮ ދުޢާއީ އެމީހުންނަށް ހިތްހަމަޖެހުމާއި ހަމަޖެހުން އިޠްމިއިނާން ހިތަށް ގެނެސްދޭ ކަމެކޭ. އެހެންވީމާ، އެމީހުން ބުނީ އެމީހެއްގެ ހެޔޮ ދުޢާ އަހަރުމެންނަށް އިޠްމިއިނާނެއްކަމުގަ، ހެވެއްކަމުގަ، ހިތްހަމަޖެހުމާ އަރާމެއްކަމުގަ ބަޔާންކުރާފަވާ ބޭކަލަކަށް ނޫނީ އަހަރުމެންގެ ޒަކާތެއް ނުދޭނަމޭ. އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން ޤުރުއާނުގެ އެހެން އައިސް އޮތީ. އެހެންވީމާ އަބޫބަކުރުގެފާނަކީ އެފަދަ ބޭފުޅެއް ނޫން. އެހެންވީމާ އަހަރުމެން ޒަކާތެއް ނުދޭނަމޭ. ބައެއް މީހުން މި ހީލަތް ނުވަތަ މި ޢުޛުރު ދައްކަމުން ދިޔަ. އެހެންނަމަވެސް، މުދަލުގެ ދަހިވެތިކަމަކީ އަޅުގަނޑު ދެންނެވިން ކިރިޔާވެސް ޢުޛުރެއް އޮވެއްޖިއްޔާ އެކަން ނުކޮށްވޭތޯ ވަރަށް ގިނަ މީހުން ބަލާނެ. ކޮންމެސް ތާކުން މިހާރު ޒަކާތް ބެހެނީ ރަނގަޅަކަށް ނޫނޭ، ދައުލަތުން މިހެންނޭ ހަދަނީ، އެހެންނޭ ހަދަނީ، މިހާރު ނޭނގޭ ވާނުވާއެއް ކިޔައި މި ކިޔާވެސް މި ނުކޮށްވޭތޯ ވަރަށް ގިނަ ފަހަރަށް ޝައިޠާނާ އޭނާޔަށް ވަސްވާސް ދޭ. އެހެންވީމާ އެ އުޞޫލުން އެމީހުންނަށް ވެސް ޝައިޠާނާ އެ ވަސްވާސް ދިން. އެހެނަސް އަޞްޙާބުބޭކަލުން އެއްބަސްވެ ވަޑައިގެންފަ މައްސަލައިގައި އެމީހުން ހަނގުރާމަ ކުރަން ޖެހޭކަން. ބައެއް ބޭކަލުން މި އެހެންވެގެން އަދި ޚާއްޞަކޮށް އެ ހަނގުރާމައިގަ އަޞްޙާބުބޭކަލުން ބައިވެރިވެވަޑައިގެންނެވި. އަދި އަބޫބަކުރުފާނުގެ މަޝްހޫރު ބަސްފުޅު ތާރީޚުގަ ޞަޙީޙު ބުޚާރީގަ ޒިކުރު ކުރޭ ބަސްފުޅެއް ވިދާޅުވި، والله، ﷲ ގަންދީ ވިދާޅުވި، لأقاتلن من فرق بين الصلاة والزكاة. ނަމާދުގެ ޙުކުމާ، ޒަކާތުގެ ޙުކުމާ ތަފާތު ކުރާ ބަޔަކާ ތިމަން ކަލޭގެފާނު ހަނގުރާމަ ކުރައްވާހުށީ. ނަމާދު ވާޖިބުކަމަށް ގަބޫލުކޮށްފަ، ޒަކާތް ވާޖިބުކަމަށް ގަބޫލު ނުކުރާ ބަޔަކާ ހަނގުރާމަ ކުރައްވާހުށީމޭ. لأقاتلن من فرق بين الصلاة والزكاة. ނަމާދުގެ ޙުކުމާ، ޒަކާތު ޙުކުމާ ތަފާތު ކުރާ ބަޔަކަށް ތިމަން ކަލޭގެފާނު ހަނގުރާމަ ކުރައްވާހުށީމޭ، ހުވާ ކުރައްވާ ވިދާޅުވި. فإن الزكاة حق المال، ފަހެ ހަމަކަށަވަރުން ޒަކާތަކީ އެއީ ﷲ އަށް އަދާކުރަންޖެހޭ މުދަލުގެ ޙައްޤެއް. އެއީ އަޅުކަން، ނަމާދަކީ އިންސާނާގެ ހަށިގަނޑުގެ ޙައްޤު، އަނެއް ޙައްޤަކީ މުދަލުގެ ޙައްޤު، އެހެންވީމާ އަދާކުރަންޖެހޭ. ދެން ވިދާޅުވި، والله، ﷲ ގަންދީ ވިދާޅުވި، لو منعوني عقالا كانوا يؤدونه إلى رسول الله صلى الله عليه وسلم لقاتلتهم على منعه. ﷲ ގަންދީ ވިދާޅުވި، ﷲ ގެ ރަސޫލާއަށް ޒަކާތު ގޮތުގަ އެބައިމީހުން ދީ އުޅުނީ، ޖަމަލު ބަންނަ ވާގަނޑެއްފަދަ އެއްޗަކަށް ވެފަ، އެ އެއްޗެއް ތިމަން ކަލޭގެފާނު ނުދިން ކަމުގަ ވިޔަސް، އެކަން މަނާވެގެން މައްޗަށް، ކަމުގަ މައްޗަށް އެމީހުންނާ ހަނގުރާމަ ކުރައްވާހުށީ. މާނައަކީ މިތާނގަ ޖަމަލު ބަންނަ ވާގަނޑަކީ ޒަކާތް ވާޖިބުވާ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް، އެ ވިދާޅުވަނީ، ޒަކާތު ގޮތުގަ ދެވުނު އެއްޗަކީ، އެކަލޭގެފާނަށް ދެވުނު އެއްޗަކީ ކިތަންމެ ކުޑަ އެއްޗެއްކަމުގަ ވިޔަސް، ތިމަން ކަލޭގެފާނަށް އެއްޗެއް ދިނުން މަނާވެގަތަސް، އެ އެއްޗެއް އަތުލުމަށްޓަކާ ތިމަން ކަލޭގެފާނު ހަނގުރާމަ ކުރައްވާހުށީ، ހަނގުރާމަ ކުރައްވައިގެން ވެސް އެ އެއްޗެއް އަތުލައްވާހުށީ ވިދާޅުވި. އެހެންވީމާ، އެއިން އެބަ ދޭހަކޮށްދޭ މިކަމުގެ މުހިއްމުކަން. އެތީގެ ބޮޑު ކުޑަމިނެއް ނޫނޭ ބަޔާން ކުރައްވަނީ. ޒަކާތު ގޮތުން އެކަލޭގެފާނަށް ދިން އުޅުނު އެއްޗެއް އެއީ ކިތަންމެ ކުޑަ އެއްޗެއްކަމުގަ ވެފަ، ދެން ތިމަން ކަލޭގެފާނަށް އެއްޗެއް ދިނުން މަނާވެގަތަސް، އެ އެއްޗެއް އަތުލުމަށްޓަކާ ތިމަން އެބަޔަކާ ހަނގުރާމަ ކުރައްވާނަމޭ، އެކަލޭގެފާނު ވިދާޅުވި. އެހެންވެ ޒަކާތުގެ މުހިއްމުކަން އަޅުގަނޑު ދޭހަކޮށްދޭ. މިހާ ހިސާބަށް އަޅުގަނޑު މިއަދު ފިލާވަޅު ކުރުކޮށްލާނީ. އިރާދަކުރެއްވިއްޔާ މާދަމާ ހަމަ މި ސިލްސިލާގެ އެހެން ފިލާވަޅަކާއެކު ބައްދަލުކުރާނަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.